요새 장기침과 함께 가슴이 답답하다고 느끼시나요? 대한민국 중장년층 대다수가 앓고 있는 기관지염을 의심해 보십시오. 기관지는 기도를 폐로 연결하는 관입니다. 기관지는 산모와 점액으로 덮여 있어 먼지, 세균 등의 이물질을 걸러냅니다. 기관지가 염증을 일으키면 기관지염이라고 합니다. 기관지염은 바이러스, 세균, 먼지, 연기 등 다양한 원인으로 발생할 수 있습니다. 그럼 기관지, 건강에 좋은 단 하나의 음식은 뭘까요? 바로 도라지입니다. 도라지에는 사포닌 성분이 함유되어 있어 기관지 점액을 삭히는 데 도움이 됩니다. 가장 간편하게 접할 수 있는 방법은 도라지 10g과 물을 함께 끓이고 꿀 한 큰술 넣고 마시면 됩니다. 이렇게 일주일간 따라해보세요. 달라진 내일을 기대해도 좋습니다.